హాయ్ ఫ్రెండ్స్, ఈ వీడియో పల్సర్ యూజర్స్ కోసం. మీ బండి టైమింగ్ చైన్ వేయించినా కూడా ఇంజన్లో సౌండ్ వస్తుందా? అయితే మీ బండికి కూడా ఈ గేర్ అయితే పోయే అవకాశం అయితే ఉంది. అదే సీజర్ గేర్ లేదా బ్యాలెన్సర్ గేర్. దీని ఎంఆర్పి వచ్చేసి 711 రూపాయలు అయితే ఉంది. ఇంజన్ ఓపెన్ చేసినప్పుడు చాలామంది ఈ గేర్ని ఫిట్టింగ్ చేసేటప్పుడు మిస్టేక్ అయితే చేస్తారు. మీ బండి కూడా ఇంజన్లో సౌండ్ ఎక్కువగా వస్తే ఒకసారి ఈ గేర్ని అయితే చెక్ చేయించండి.